도리랑 이분은 어디갔지? 도리 찾아봐야겠다 도리! 오, 저기 소리가 나네 아, 벌써 놀고 있었구나 여기 개구리 풀장도 시원하고 재밌지만 슬라임 뱀프 풀장도 재밌지 이쪽으로 와보세요 도리! 나는 슬라임 뱀프 수영장으로 가볼게 오, 봐라 너가 또 갈래 오, 봐라 와, 환영에 재미있게 놀아보자 여기 느낌이 너무 이상해 오, 재밌는걸 아, 아, 아 아하하하, 너희들 꼬리가 너무 웃기다 꼬리 수영이 아, 수수 으응 아, 아, 아 아, 아, 아 아, 아, 아 아 아 모아 어? 하하하하 하하하하